యవన బిడ్డలారా, తల్లిదండ్రులకి సంతోషాన్ని కలిగించేటువంటి యవన బిడ్డలు ఎవరనంటే దేవుని చిత్తాన్ని గుర్తించినటువంటి వాళ్ళు. దేవుని చిత్తం ఏంటి? నీకు యవ్వన వయసు వచ్చిందని నువ్వు గుర్తెరగాలి. మనసును ఉపయోగించుకొని పాడైపోవడానికి కాదు, మనసుని లోకానికి అప్పగించి నానా విధాలుగా చెడిపోవడానికి కాదు. యవ్వన వయసునిచ్చింది స్వేచ్ఛగా మనసుకు నచ్చినట్టు ఎవరి మాట వినకుండా అడ్డు ఆపు లేని విధానముతో ఈ లోకములో స్వేచ్ఛగా విహరించడానికి కాదు యవ్వన జీవితం వచ్చింది. దేవుని సంతోషం కోసము ఆ జీవితం ఆ రోజు నుంచి ఖర్చు అవ్వాలి. ఆ యవ్వన కాలం నుంచే కాడి మోస్తూ సాగాలి. తల్లిదండ్రుల సంతోషం కోసం బ్రతకాలి. ఇది దేవుని చిత్తము. ఇది కాదని నువ్వు మరొక మార్గాన్ని ఏర్పరచుకుంటావా? ఒకడు తనకు ఏర్పరచుకున్న మార్గం వానికి బాగానే తీయగానే కమ్మగానే సంతోషంగానే ఉంటుంది, చివరకు అది నాశనానికి నడిపిస్తుంది. కనుక నా ప్రియమైన దేవుని పిల్లలారా, దైవ చిత్తాన్ని ఎరిగి దేవుని మార్గాల్లో నడిచి దేవునికి అప్పగించుకొని మీరు కనుక సాగగలిగితే బహుగా దీవించబెడతారు. మీ ఆశీర్వాదాలు అడ్డుకునేవాడు లేడు, మీ అభివృద్ధిని ఆపేవాడు లేడు. మీరు అడిగిన వాటికంటే ఊహించిన వాటికంటే అత్యధికముగా మీ జీవితాలని కట్టి శ్రేష్టమైన స్థానంలో నిలబెడతాడు. యవ్వన కాలమందు ఇలా దైవ చిత్తానికి అప్పగించుకొని ఏ ఒక్కరు కూడా సిగ్గుపరచబడలేదు, తక్కువ స్థితిలో లేరు, దేవుని మహిమపరిచేటువంటి యోధులుగా ఉన్నారు. అడగండి, సాక్ష్యం చెప్తారు. ప్రియులారా, ప్రియ యవ్వన బిడ్డలారా, ఈ రాత్రి మరి నీవు నీ జీవితం మీద నీవు అధికారిగా ఉంటూ నీ మనసును చెప్పిన విధానంలో సాగిపోతూ అలా దేవుని వాక్యాన్ని పట్టించుకోకుండా, అలా తల్లిదండ్రుల మాటలకు లోబడకుండా అవిధేయత స్థితిలో బంధించబడి ఉన్నావా? అది అక్రమము. అవిధేయత అనేది నీ జీవితంలో కలిగి ఉన్న అక్రమము, అన్యాయము. ఎందుకంటే న్యాయం ఏంటంటే యవ్వన కాలంలోకి వచ్చిన తర్వాత దేవునికి ఉపయోగపడాలి, దేవుని పేరట తల్లిదండ్రులకు ఉపయోగపడాలి, వాళ్ళ సంతోషానికి నువ్వు కారణము కావాలి. మరి నువ్వేం చేస్తున్నావు? నువ్వెలా బ్రతుకుతున్నావు? నీ సంతోషం కోసం బ్రతుకుతున్నావా? ఈ భూమి మీద నీకు జీవితాన్ని ప్రసాదించిన ఆ తండ్రి, పరలోక తండ్రి ఏమనుకుంటున్నాడు? నిన్ను కని పెంచి ఒక యవ్వన వయసు దాకా నిన్ను తీసుకొచ్చిన నీ తల్లిదండ్రుల హృదయం ఏ రీతిగా వేదన చెందుతుంది ఆలోచించావా? అనేక మంది తల్లిదండ్రులు బిడ్డలను బట్టి ఏడుస్తూ ఉన్న దినాలు. నీ తల్లిని దుఃఖపెట్టవద్దు. నీ తండ్రి బాధకు యవ్వన బిడ్డలారా